নির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনের লড়াই হবে ঐক্যবদ্ধভাবে। এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আরেকটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba chasalo hasteo saklaijak by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisalo CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Saha no. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnaida. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjayakho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনের লড়াই হবে ঐক্যবদ্ধভাবে। এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আরেকটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba chasalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisalo CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Saha no. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnaida. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjayakho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনের লড়াই হবে ঐক্যবদ্ধভাবে। এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আর একটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba chasalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisara CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Sahano. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnaida. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjaya kho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল, বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনের লড়াই হবে ঐক্যবদ্ধভাবে। এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আর একটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba chasalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisara CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Sahano. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnaida. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjaya kho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল, বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনে লড়াই হবে ঐক্যবদ্ধভাবে। এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আর একটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba charsalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisalo CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Sahano. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnaida. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjaya kho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল, বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনে লড়াই হবে ঐক্যবদ্ধভাবে। এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আর একটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba charsalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisalo CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Sahano. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnaida. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjaya kho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল, বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনের লড়াই হবে ঐক্যবদ্ধভাবে এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আর একটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba charsalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisalo CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Saha no. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnaikha. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjayakho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল, বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনের লড়াই হবে ঐক্যবদ্ধভাবে এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আর একটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba charsalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisalo CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Saha no. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnaikha. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjayakho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল, বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনের লড়াই হবে ঐক্যবদ্ধভাবে এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আর একটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba charsalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisalo CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisakha hasteni Congress achuphang Ashish Kumar Sahano. Koktwma rohorjakha kendro naikolnairokno. Tabuk naharmung Congress by election o kainwi achukthaio batainairok rwnai da. Phiyaba Tipra Mothani bwkhaktwi mungsa bo kok samani nukjaya kho tabuk swk phano. উপনির্বাচন ঘোষণার পর রাজ্যের প্রধান তিনটি বিরোধী দল, বামফ্রন্ট, কংগ্রেস এবং তিপ্রা মথা, আমরা একত্রিতভাবে বসে একটা সিদ্ধান্তে উপনীত হয়েছিলাম যে বিজেপিকে এই রাজ্যে ঠেকানোর জন্য, বিজেপির এই আগ্রাসী যে মনোভাব, স্বৈরাচারী মনোভাব, এটাকে কিভাবে আমরা প্রতিরোধ করব, এর একটা উপায় আমরা এই উপনির্বাচনের মাধ্যমে সারা রাজ্যবাসীর কাছে বার্তা দিতে চেয়েছি। নির্বাচনের লড়াই হবে ঐক্যবদ্ধভাবে। এই রাজ্য থেকে বিজেপিকে কিভাবে আমরা নির্বাচনে পরাজিত করতে পারি, সেই লক্ষ্যকে সামনে রেখে। এটা গত পরশুদিন হয়েছে। সাডেন গতকালকে যখন সিপিআইএম দলের তরফ থেকে দুটি কেন্দ্রের প্রার্থী নাম ঘোষণা করা হয়, আমি ব্যক্তিগতভাবে মনে করি যে এটা তাড়াহুড়ো করা হয়েছে। আর একটু সময় নিয়ে এই সকলের মতামতের ভিত্তিতেই যদি এটা হতো, তাহলে আরো ভালো হতো। যাই হোক, আমরা আমাদের হাইকমান্ডকে সমস্ত বিষয়টা অবহিত করেছি। Salsa swkang eba charsalo hasteo saklaijakmani by election o BJP no mechen rinani bagwi CPIM, Congress tei Tipra Motha thansa wngwi achuklaimung khlaimani. Achuklaimungo thansa wngwi BJP bai bataina bagwi kok chaplaimani. Phiyaba atumsa khe kok tisalo CPIM ni batainairok mung saklai rikha kainwi kendro no. Tangsalo jolilaimung phunugwi kok samani tisa